ตี้เปิ้นได้กึ๊ดเอาไว้ กึ๊ดเอาไว้ กึ๊ดมาแป๋งมาจ๋นมาเถิงเจ้นเฮา เจ้นลูกเจ้นหลานนี่ มันหาดไว้หั้นเนาะ มันหาดไว้นี่มันก็บ่ดูดีดูงาม ว่าจะอั้นก็มีความสมัครใจ๋ ใค่ไปเยียะหื้อมันสำเร็จไป ก็อย่างกับญาติโยมตังหลายเนี่ยเนาะ ถ้าคุณพ่อคุณแม่เปิ้นเยียะอะหยังไว้ ตี้มันบ่สำเร็จ ก็พยายามไปต่อยอดหื้อมันสำเร็จไป มันก็จะได้เป๋นบุญเป๋นกุศล ถ้าดวงจิตวิญญาณของเปิ้นยังอยู่ตะโมทะลับขับใก้นั้น เปิ้นฮู้เปิ้นก็จะอนุโมทนา ลูกกูนี่ โอ้ ก็บ่ใจ้ย่อยลูก มันก็ฮักป้อมันอะละเนี่ย สร้างอะหยังตี้บ่สำเร็จก็มาต่อยอดจ๋นหื้อสำเร็จไป แต่เอี้ย บ่ได้ไปกึ๊ดหยังอย่างอื่นอะ แล้วก็พอดีว่า ปี๋นี้ ยุคนี้ สมัยนี้ เฮาได้ผู้นำตี้เป๋นป้อบ้านป้อเมืองตางปายนอกนะ คือมีตางต้านนายอำเภอ โอ้ เปิ้นก็มีความขยันขันแข็ง เอาใจ๋ใส่ต่อก๋านแป๋งก๋านสร้างก๋านอะหยังต่ออะหยัง ทุกๆ ด้านน่ะ เปิ้นหื้อก๋านสนับสนุนเนาะ หื้อก๋านสนับสนุน อุปถัมภ์บำรุง โดยเฉพาะอย่างยิ่งทางด้านก๋ำลังใจ๋ เต๋ม 100 เกิน 100 แถมซ้ำไอ้เนาะ นี่ถ้าบ่ได้ต้านผู้นำตางภายนอกสนับสนุนแล้ว บ่ ก้าลำพังตุ๊เจ้านี่ จะไปบอกว่า นี่ แก่บ้าน กำนัน สูเขาไปเน่อ นี่นะ โอ้ ถ้าจะนักแก่พ่องเฮ้ย นักแก่พ่อง นี่พอดีว่า เปิ้นก็ อย่างต้านนายอำเภอเนี่ย เปิ้นก็บ่ใจ้พระเดชอะนะ แต่ใจ้พระคุณ หมู่เฮาจ้วยกั๋นเนาะ จ้วยกั๋นเนาะ เอี้ย บ่ได้ใจ๊กำสั่งเป๋นระบบราชก๋านมาใจ๊ลูก ตี้หื้อป้อกำนันแก่บ้านตังหลายเปิ้นไปหื้อความร่วมไม้ร่วมมือนี่นะ โดยอาศัยต้านนายอำเภอเป๋นผู้จักผู้ยู้ ตึงจักตึงยู้ ว่าอั้นเต๊อะ จักโดยก๋านนำ โดยก๋านเสนอข้อคิด ยู้รุ่น เอ้า หมู่เฮาตังหลายว่าจาใด เฮาจ้วยตุ๊เจ้าพ่องเน่อ ปากั๋นจ้วยกั๋น อันนี้โดยอาศัยต้านนายอำเภอเวียงป่าเป้า นายอำเภอ แต่ก่อนนี่ต้านนายอำเภอดอยสะเก็ด โต้ มาหื้อก๋านสนับสนุนกั๋น ก็อย่างว่านั้นน่ะ คือเกิดขึ้นเป๋นไปได้ด้วยแรงจิตแรงใจ๋แรงศรัทธา หยาดเหมือนหยาดฝนลงมาจากฟ้า ไม่มีการบังคับขับเข็นแต่ประการใด ยื่นข้อเสนอไป ถ้าหันดีหันชอบก็ตวยกั๋นไป ถ้าบ่หันดีหันชอบก็หยุดไว้หั้นก่อน มันก็อย่างอี้ แรงศรัทธาตี้จะเยียะจะทำจะแป๋งอะหยัง มันก็เป๋นอย่างอี้ทุกอย่าง ญาติโยมตังหลาย ทุกอย่างถ้าเกิดด้วยความตั้งอกตั้งใจ๋ เกิดด้วยความสมัครใจ๋แล้วมันโล่งมันม่วน อย่างตี้หันในไลน์กลุ่มนี่นะ ไลน์ตี้อื่นนี่บ่ฮู้ แต่ว่าไลน์กลุ่มนี่ อย่างตางพระสงฆ์องค์สังฆเจ้าตี้เปิ้นออกรายก๋านนี่เนาะ รายก๋านของคลื่นสีขาวเนี่ย ก็มีอยู่รายก๋านนึ่ง ต้านพระคุณเจ้าเปิ้นแจ้งความจำนงประสงค์ว่าจะปลูกต้นไม้เนาะ จะปลูกต้นไม้ หื้อมันมี หื้อความร่มรื่นแก่พื้นที่ จะเป๋นสวนอุทยานประวัติศาสตร์ สวนอุทยานพุทธศาสนา เปิ้นก็จะจัดต้นไม้มาปลูก แล้วก็ต้นไม้นั้นต้องใจ๊จ๋ำนวนนัก ต้องใจ๊ทุน ใจ๊งบประมาณหลายอันหลายอย่าง เปิ้นก็แจ้งข่าวคราวมาตางคลื่นสีขาวเปื้อซาวประชาเนี่ย ก็บ่าเดี่ยวนี้หันมีหลายผู้หลายคนนี่เนาะ เออ ปากั๋นฮับเป๋นเจ้าภาพคนละต้นสองต้น เออ ก็ได้จัดนักจัดหลาย แล้วมีใผบังคับพ่องนั้น บ่มี บ่มี เออ เกิดขึ้นเอง เมื่อได้ยินแล้วก็ปากั๋นจับจองกั๋นคนต้นสองต้น เออ นี่ เนี่ย คือทุกสิ่งทุกอย่างมันเกิดจากใจ๋ เกิดความสมัครใจ๋ เมื่อมีความสมัครใจ๋ งานก๋านต่างๆ มันก็ลุล่วงไปด้วยดี แม้กระทั่งก๋านมาออกอากาศเนี่ย ออกอากาศตางสถานีวิทยุ ตี้หื้อต้านตังหลายได้ยินได้ฟังกั๋นเนี่ย ทุกต๋นทุกองค์ ก็ออกมา มาปฏิบัติหน้าตี้ด้วยความสมัครใจ๋กั๋นลูก หมื่นสมัครอี้ลูกเขาว่า เออ ถ้าตางเหนือนี่ว่าหมื่นสมัคร แต่ถ้าตางใต้นี่เปิ้นจะว่าจาใดบ่ฮู้ คนตี้มันเยียะหยัง ถ้าเปิ้นประกาศปุ๊บมันตึงฮู้จะเยียะเองนะ อันนั้นน่ะ หมื่นสมัคร เออ ตางหลายดอยตางใต้ หลายดอยตางตะวันตกนี่ เปิ้นจะฮ้องหยังบ่ฮู้เนาะ หลายดอยตางตะวันออกนี่ หลายดอยตางเหนือนี่ แต่ในองค์ขลุงเวียงป่าเป้าอยู่บนยอดจิกปิ๊กนี่ เปิ้นเขาฮ้องกั๋นว่าหมื่นสมัคร หมื่นสมัคร เนี่ย อย่างเนี้ย ถ้าเป๋นดีเดย์นะ มันตึงลู่เข้าใส่ ลู่เข้าใส่อะ ตะวามาซืน เออ ไปตี้ดอยนางแก้ว ไปปะกับ พอดีไปปะกับต้านพระครู ต้านพระครูจุลธานพิทักษ์ วัดแม่ฮ่องไคร้ เปิ้นก็ว่า โอ้ ตุ๊ลุง เฮามาเยียะก๋านเยียะงานตึงมื้อตึงวันนี่ ใผจ้างพ่องนี่ เออ ใผจ้างพ่องนี่เหรอ เออ แล้วก็มีใผยกย่องสรรเสริญพ่องนี่ โอ้ ถ้าเฮาไปท่าอย่างอั้นนี่ เฮาถ้าจะบ่ได้มาเยียะกา ตุ๊ลุง อันต้านพระครูเปิ้นว่า มันก็ถ้าจะประมาณนั้นเนาะ เออ ประมาณนั้น ถ้าหากว่าเยียะด้วยน้ำจ้าง มันไปแถมอย่างลูก มันไปแถมอย่าง มันก็เยียะบ่อั้นไอ้นะ ถ้าเยียะด้วยน้ำใจ๊ มันก็ไปแถมอย่าง มันไปแถมอย่าง ยิ่งสมัยนี้ซ้ำฮ้าย สมัยคอมพิวเตอร์นี่ สมัยคีย์บอร์ดนี่ เออ สมัยคีย์บอร์ด ขออนุญาตกำเน่อญาติโยมเน่อ ทุกสิ่งทุกอย่างถ้าทำด้วยความสมัครใจ๋ มันสบายใจ๋ แล้วก็ได้ผลเต๋มเม็ดเต๋มหน่วยตวยนะ เออ ได้ผลเต๋มเม็ดเต๋มหน่วยตวย จอ เอาละ เรียบร้อยละ มันกังวลไปหน่อย คืนนี้ต้านตังหลายจะได้ฟังเรื่องราวปะติดปะต่อจากคืนก่อนๆ ตี้ได้อู้ได้จ๋าได้สนทนา เกริ่นหัวข้อหื้อต้านตังหลายได้ยินได้ฟังกั๋น ก็อะหยังตี้ว่า ก๋านทำนาย อะหยังเนี่ยเนาะ ทำนาย ก๋านทำนายเหตุก๋ารณ์บ้านเมืองของต้านเจ้าครูบาศรีวิชัย อันนี้ก็ผ่านไปแล้วเนาะ แล้วก็ก๋านทำนายฝันของพระเจ้าปเสนทิโกศล ตี้ 16 ข้อนั้น อันนั้นก็ผ่านไป ตึง 16 ข้อ 16 เรื่อง 16 ราวตวยกั๋น 16 เรื่อง 16 ราวตวยกั๋น ผ่านไป คืนวันนี้ ความฝันเหมือนกั๋น ญาติโยมตังหลาย ทำนายแถมเมาะ ทำนาย ทำนายคืนนี้เป๋นก๋านทำนายฝันเน่อ เป๋นก๋านทำนายฝัน คนเฮาทุกคนน่ะ เกิดมาแล้ว ตราบใดตี้เฮายังบ่ได้เป๋นพระอรหันต์นี่นะ เฮายังบ่ได้เป๋นพระอรหันต์เตื้อ ยังบ่ได้เป๋นอริยบุคคลจั้นสูงขึ้นไปเตื้อเนี่ย เฮามักจะมีความฝันอยู่ตลอดเวลา บางเตื้อก็ฝันต๋อนก๋างวัน บางครั้งก็ฝันต๋อนก๋างคืน ฝันก็คือจิตใจ๋ตี้มันพักผ่อนได้บ่เต๋มตี้พ่อง มันล่นแล่นไปแอ่ว เวลาเฮาหลับ มันบ่หลับนี่นะ ไอ้ตี้มันบ่หลับนั้นมันไปแอ่วแหละ มันไปแอ่วไหน ก็ไปแอ่วไหน แอ่วตะหมู่ในภวังค์ของมันนั่นเนาะ ภวังค์เป๋นตี้พักของจิตของใจ๋ ภวังค์เป๋นตี้พักของจิตของใจ๋ อันนี้มันจะทำหื้อเกิดความฝัน เปิ้นว่าจานั้น เปิ้นว่าจานั้น มันทำหื้อเกิดความฝัน แล้วเฮามาดูว่า สาเหตุของความฝัน คนเฮานี่มันฝันกั๋นทุกคน เปิ้นได้ว่าเอาไว้สาเหตุของความฝันตี้มันจะเกิดฝันนี่นะ หมู่เฮาตังหลาย บางคนก็ฮู้ บางคนก็ยังบ่ฮู้เตื้อเนาะ ไหนๆ ก็ได้อู้อย่างอี้ เฮาก็ได้อู้อย่างอี้ เฮาก็จะเอามาอู้หื้อกั๋นฟัง มันมีสาเหตุ ความฝันมันมีสาเหตุเหมือนกั๋น ทุกสิ่งทุกอย่างมันมีเหตุ มันจึงมีผล บางอย่างก็มีผลทางด้านรูปธรรม บางอย่างก็มีผลทางด้านนามธรรม ส่วนความฝันนี่เป๋นนามธรรมเนาะ เหตุของความฝันนี่เกิดจากรูปธรรม บางทีก็เกิดจากนามธรรม เข้าไปสู่ในจิตในใจ๋ ไปสร้างเรื่องสร้างราวอย่างต่างๆ บางทีก็ฝันเป๋นตุ๊เป๋นตะ โอ้โธ่ บางเตื้อก็เยียะหื้อเฮาสะดุ้งตกใจ๋ กั๋ว กั๋ว หัวหดหัวหูปู้นน่ะ กั๋ว บางครั้งบางคราวเกิดความฝัน ฝันแล้วก็ทำหื้อตุ๊กอกตุ๊กใจ๋ ฝันบ่ดี มีหลายคนน่ะมาถาม ตุ๊ลุง ฝันอย่างอั้นฝันอย่างอี้ มันฝันบ่ดีนะตุ๊ลุง ฝันว่าเลือดตกยางออกอะ ฝันว่า โอ้ มีเปิ้นฆ่าเปิ้นแก๋งกั๋น เปิ้นแตงเปิ้นบุบกั๋น เลือด เต๋มห้องเต๋มหอ เออ บางคนก็บอกว่า ตุ๊ลุง ฝันไฟไหม้บ้านไหม้จองตึ้งตึ้งตึ้ง แต่บ้านเฮาบ่เป๋นหยังหอ เออ บางทีก็ฝันไฟไหม้บ้านเฮาหมด บ้านอื่นบ่เป๋นหยังสักอย่าง ทั้งๆ ตี้รถดับเพลิงก็บ่หันไป หยังก็บ่หันไป แต่ไฟมันก็บ่ไหม้ มาไหม้กับบ้านเฮานั่นเนาะ เหลือก้าเสาสะหลั่งสะเหล่ง ส่วนเฮานี่ก็ไห้ เปื้อสะดุ้งตื่นมาคนข้างๆ นั้นฮ้อง สุกสู่ สุกสู่ ไห้หยัง ไห้หยัง อันข้าฝันบ่ดีนะ เออ ฝันว่าไฟไหม้บ้านหมด เหลือก้าเสาสะหลั่ง ตกวันพูกมาเจ๊ามาไปหาตุ๊ลุงแล้วลูก ไปอู้หื้อตุ๊ลุงฟัง เอ ฝันนี่มันบ่ลังมีเคราะห์มีภัยเหียก้าหา จะเป๋นจาใดพ่องจา นี่เนาะ ก็ขอหื้อตุ๊ลุงจ้วยแก้กำฝันหื้อนะ เฮาจะเยียะจาใดนี่ อ้อ ก็บอกกั๋นเป๋นอย่าง เป๋นอย่าง เป๋นอย่างไป บางเตื้อก็ฝัน โต้ ม่วนขนาดนัก ฝันตะคืนแล้วนี่ อันฝันม่วนนี่เขามาอู้หื้อฟังเน่อ มันเมินนานๆ จะลัก นอกจากว่าไปปะใส่กั๋นจังหวะตี้มันเล่ากำฝัน เออ ตะคืนนี้ข้าฝันอย่างอั้นอย่างอั้นเนี่ย เต้า เอ จู่ๆ จะมาอู้หื้อฟังนี่บ่มี ฝันฮ้ายปู้น เขามาอู้หื้อฟัง เอาตี้เฮาแก้บ่ได้ปู้น แก้บ่ได้ก็มีนะ กำฝันนี่นะ อันตี้แก้ได้ก็มี ตี้แก้บ่ได้ก็มี เออ บางคนนี่ก็ฝันม่วนขนาดนัก โต้ ฝันเหาะเหินเดินอากาศ อันฝันเหาะฝันเหินนี่มันตั้งแต่ 60 ปี๋ลงไปตังลุ่มนี่จะฝันหันมันอยู่เน่อ เออ ตั้งแต่ 60 ปี๋ขึ้นมาตังบนนี่บ่ใค่ล่ำฝันอะ มันจะฝันหั้นอย่างเน่อ เออ ตี้มันๆ เหลือเปิ้นนะ ฝัน เออ มีคนพ่อง มีสัตว์พ่อง มีหยังพ่อง ตี้เยียะหื้อเฮาน่ากลัว เยียะหื้อเฮาขยะแขยง เออ สมมุติว่าเฮาไป เฮาจะไปตี้หั้นน่ะ เอ๊ะ เฮาไปปะใส่แมงอันนั้น เฮาขยะแขยง เฮาน่าเกลียดน่ากลัวจังขนาด มันก็มาผ่อหน้าเฮามับ มับ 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 หลบไปตางใดก็ไปปะใส่มัน เนี่ย เออ อันนี้ปอจะมีอยู่พ่องนะ เออ แล้วก็ รวมความแล้วก็คือ ฝันดีก็มี ฝันฮ้ายก็มี ฝันแล้วจื้นอกจื้นใจ๋ ลุกเจ๊ามาตึงยิ้มยุ่ยยุ่ยยุ่ย อย่างผีบ้าได้จืนนี่ เออ ยิ้มไว้ มันม่วน ถ้าฝันบ่ดีก็หน้าหม่นหมองต๋องเศร้า ผ่ออย่างลิงกิ๋นเหล้านี่ มันตึงบ่ม่วน เออ เปิ้นว่าอย่างอี้ ญาติโยมตังหลาย เอ้า ใผจะฝันอย่างใดก็แล้วแต่ จะฝันดีฝันฮ้าย ฝันบ่ดีบ่ฮ้าย เปิ้นว่ากั๋นอย่างอี้นะ ก็ สาเหตุของความฝัน เออ ในหนังสือเปิ้นก็ว่าไว้หลายอย่างหลายประก๋าน ว่าไว้หลายอย่างหลายประก๋าน เป๋นต้นว่า เออ เฮาบ่ว่าต๋ามหนังสือเนาะ เออ เฮาว่าต๋ามตี้ได้ยินมาก็แล้วกั๋น สาเหตุของความฝันนี่ นึ่ง บุพนิมิต สอง จิตนิวรณ์ สาม เทพสังหรณ์ สี่ กายวิการ ห้า ธาตุกำเริบ ตี้จริงตี้ได้ยินมาก็คือ อาหารกำเริบนี่นะ นึ่ง บุพนิมิต สอง จิตนิวรณ์ บุพนิมิต จิตนิวรณ์ เทพสังหรณ์ กายวิการ อาหารกำเริบ ก็วิเคราะห์วิจารณ์กั๋นไป ลองขยายความแต่ละอย่างแต่ละอย่างผ่อ ว่าตี้สาเหตุตี้ทำหื้อฝัน โดยแจกออกมาแล้วมีห้าอย่างเนี่ย ห้าสาเหตุ สาเหตุตี้นึ่ง เปิ้นว่าบุพนิมิต เรื่องตี้เฮาฝันนั้น บางอย่างบางเรื่อง เป๋นเรื่องตี้เฮาได้ฮู้ได้หันมาก่อนแล้ว ในอดีต บ่ว่าจะไปหันเมื่อใดอะ เผลอๆ อาจจะไปหันในจาติแล้วฮู้ เนาะ มาเถิงปัจจุบันนี่ ไอ้วิญญาณหรือว่าจิตวิญญาณนี่มันบ่ใจ้ต๋ายลูก ญาติโยมตังหลาย มันบ่ใจ้ต๋าย ตั๋วนี่หาต๋ายแต๊ แต่จิตวิญญาณมันบ่ต๋าย มันเป๋นสันตติต่อๆๆๆๆ กั๋นไป ถ้ามันจะดับ มันจะต๋าย จิตวิญญาณจะต๋ายนี่ก็ต่อเมื่อได้เป๋นพระอริยบุคคลจั้นสูงๆ ขึ้นไป เป๋นพระอรหันต์ว่าอั้นเต๊อะ ถ้ายังบ่ได้เป๋นพระอรหันต์เตื้อนี่ จิตวิญญาณนี่มันตึงบ่ต๋าย มันจะเกิดดับ เกิดดับ เกิดดับอยู่อย่างเนี้ย เมินพ่อง บ่เมินพ่อง เมื่อเป๋นเช่นนี้ มันจะไปฮู้ไปหันทุกสิ่งทุกอย่างตี้ผ่านมาในอดีต เอาก้าเฉพาะปัจจุบันนี้ ในอดีตปัจจุบันนี้ก็ตั้งแต่เมื่อเฮาเป๋นละอ่อนมา จ๋นกระทั่งมาเถิงเฮาเป๋นคนใหญ่ คนเฒ่า คนแก่เนี่ย สิ่งตี้เฮาหันมาตังหมดตังมวลนั้น บางเตื้อมันเข้าไปสู่ในความทรงจ๋ำ มันเข้าไปอยู่ในความจ๋ำ ความประทับใจ๋ มันจ๋ำ พอมันจ๋ำไว้เมินๆ เข้า เมินๆ เข้า ลืมๆ ลายๆ ไป เมื่อเฮามีสติอยู่ มันก็ลืมก็ลายไปแหม แต่จิตใต้สำนึกนั้นมันยังหันอยู่ มันก็เก็บเอามาเป๋นเรื่องเป๋นราว หื้อฮู้หื้อหันในเวลาตี้เฮานอนหลับ เวลาตี้เฮานอนหลับ ก็อย่างว่านะ คนหลับย่อมบ่ฝัน คนตี้ฝันนี่ก็ย่อมหลับๆ ตื่นๆ หลับๆ ตื่นๆ ถ้าหลับแต๊ๆ มันก็บ่ฝัน หลับสนิทเลยตี้เขาเรียกว่า สมัยนี้ว่าหลับลึกนี่นะ นะ ชนิดตี้หลับลึก ถ้าหลับลึกนี่ไม่ฝัน มันนอนนิ่งอยู่ มันบ่ไปไหนอะ แต่ถ้าหลับบ่ลึกนี่ หลับๆ ตื่นๆ นี่มันจะฝัน สาเหตุตี้ฝัน นึ่ง บุพนิมิต คือไปหันมาแล้ว แล้วนำมาฝัน หรือบางอย่างได้ไปเยียะไปทำไว้แล้ว แต่ทำบ่สำเร็จพ่อง ทำสำเร็จพ่อง มันก็เก็บมาฝันต๋อนก๋างคืน เรื่องนั้นอาจจะผ่านไปวันนึ่งกา ปี๋นึ่งกา เดือนนึ่งกา หรือหลายๆ ปี๋กา เป๋นบุพนิมิต คือสิ่งตี้ฮู้ตี้หันมาก่อนแล้ว เปิ้นเรียกว่าบุพนิมิต สิ่งตี้ฮู้ตี้หัน ตี้เยียะตี้ทำ ตี้ได้ยินได้ฟังมาก่อน เป๋นบุพนิมิตตังนั้น อันนี้จะเก็บมาฝัน เมื่อก่อนมีหั้นเตื้อนึ่ง เมื่อคืนนั้นฝัน ฝันว่า สุมาเต๊อะ ฝันว่าส้นเท้าของเฮาเนี่ยนะ ส้นเท้าของเฮาเนี่ย เป๋นฮู กุดวดเว้ย แต่มันก็บ่เจ็บบ่ปวดหยัง มันเป๋นฮูกุดวด แล้วเวลาเฮาต่อย ต่อย ต่อย เฮ้ย มีแต่หนอนแต่มันหยังฮู้ออกมาโละ โละ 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 ต่อย ต่อยกำก็ออกมา ต่อย ต่อยกำก็ออกมา โต้ แล้วก็สะดุ้งตื่น ใจ๋บ่ดิบบ่ดีมาซามผ่อส้นเท้า มันบ่เป๋นหยัง กูฝันไปลู่ แล้ว เนี่ย ใจ๋บ่ดิบบ่ดีละ พอมานึกเถิงแก้ความฝันด้วยตั๋วเอง ก็มานึกไปนึกมา กูได้เฮียนได้ศึกษาได้ยินได้ฟังมา เปิ้นว่าจาใด สาเหตุของความฝันนี่ มีสี่ห้าประก๋านตวยกั๋น แล้วตี้กูฝันตะคืนไปแล้วไปเนี่ย มันจะเข้าอยู่ในข้อใดนี่ เออ เอามาพิจารณา มันจะอยู่ในข้อใดจ๊ะ นึกไปนึกมาปะแล้ว ญาติโยมตังหลาย เป๋นว่าคืนก่อนนั้น บ่ใจ้คืนนั้นเตื้อนะ คืนก่อนนั้นน่ะ ก่อนตี้จะฝันนั้นน่ะ ไปแหมคืน ได้ไปนั่งหิ้งไฟตวยเจ้าหมู่ ตวยเจ้าหมู่คนบ้านนี่นะ นั่งหิ้งไฟ หิ้งไฟไป หิ้งไฟไป แล้วทีนี้ มีหลัวหั้นดุ้นนึ่ง มันใก้จะสุด มันใก้จะสุด แล้วก็เจ้าหมู่ตี้เขานั่งหิ้งไฟตวยกั๋นนั้นน่ะ เขาก็เอากีมมากีบหลัว กีบหลัวเล็ดดุ้นนั้น แล้วก็เอามาต่อย ต่อย ต่อย เพื่อจะเอามด เอาด้วง เอาหยังมันออกอะ ตี้มันจะต๋ายอะ ตี้มันจะต๋ายถูกไฟอะ เสร็จแล้วก็เอาจ้งเข้ากองไฟไป เออ ก็มาผุดมาป่องนึกได้ เออ มันเป๋นอย่างอั้นลู เป๋นว่าตะวันนั้น วันก่อนนั้นเฮาไปฝัน ไปหันตี้เขาเอาดุ้นหลัวมากะตอกๆ เอาขี้ เอามด เอาแมงออก มันก็มีแต๊ มีปวก มีมดหยังออกมา แล้วเขาก็เขี่ยออกไป แล้วก็เลยเอาไปเป๋นความฝันของเฮานี่ เออ ฝันว่า สุมาเต๊อะ ฝันว่าส้นเท้าเป๋นฮูโกดโหวดอี้หว่า เออ แล้วก็เอาต่อย ต่อย ต่อย โอ้ เป๋นหนอน เป๋นแมงหยังฮู้ ออกมาโละ โละ โละ เนี่ย เออ ถ้าหากว่าบ่ได้กึ๊ดเถิงสาเหตุของความฝัน บ่ได้เท้าความไป เฮาก็จะว่าฝันฮ้าย เออ ฝันเท้าปุ๊ด เท้าพัว เท้าพาดอย่างอี้นี่ เออ ดีบ่ดีอาจจะไปต้องสะดุด อาจจะไปถูกมีดถูกพร้าลูนั่น เนี่ย อันนี้ บุพนิมิต สิ่งตี้เกยฮู้แล้ว ได้ยินแล้ว ได้ฟัง ได้หัน และได้กระทำตี้ผ่านมา แล้วเก็บมาฝัน ความฝันนั้นมันอาจจะบ่อย่างอั้นโดยตรง มันอาจจะแปรรูปไปเป๋นอย่างอื่น แต่ก็อาศัยเค้าโครงเดียวกั๋นนั้น อย่างตี้ตุ๊ลุงยกตั๋วอย่างตี้ฝันนะ เป๋นเค้าโครงเดียวกั๋น แต่บ่ได้อย่างอั้นโดยตรง บางเตื้อก็อาศัยเค้าโครงอันนั้นเข้ามาหาตั๋วเฮา บางเตื้อก็อาศัยเค้าโครงอันนั้นไปหันสิ่งอื่น อย่างนี้เรียกว่าบุพนิมิต สิ่งตี้เกยหัน เกยได้ยิน เกยได้ฟัง เกยได้กระทำมาก่อนแล้ว บ่ว่าจะเป๋นภพนี้หรือภพก่อน อย่างความฝันบางอย่างนี่ พอฝันปุ๊บเนาะ พอฝันปุ๊บ นึกขึ้นมาได้ เออ เฮาได้กระทำอย่างอั้น อย่างอั้น อย่างอั้น เฮาได้ไปด่าเขาแฮะ ตกเมื่อคืนมาฝันว่าไฟไหม้บ้านไหม้จองอย่างหมู่เนี่ย บางทีก็เกิดจากอารมณ์ตี้เฮาได้ไปกระทำลงไป ได้ไปด่าไปว่าไปมาหยังเขา ตกเมื่อคืนมาสะต๊อนปิ๊กเข้ามาหาตั๋วเฮา เปิ้นเรียกว่าบุพนิมิต อันนี้บุพนิมิต อ้าว ต่อไป ข้อตี้สอง บุพนิมิต จิตนิวรณ์ นะ จิตนิวรณ์ สาเหตุของความฝันอันตี้สองก็คือ จิตมีนิวรณ์เข้าครอบ เข้าพัวพัน หรือว่าเข้าผสมผสาน นิวรณ์นี่มีห้าอย่างลูก มีห้าอย่าง จิตนิวรณ์ โอ้ ห้าอย่าง แล้วมันจะจ๋ำได้บ่นี่ จ๋ำได้ตึงห้าบ่ฮะ อู้มาเถิงต๋อนนี้แล้ว ถ้าจ๋ำผิดจ๋ำถูก ครูบาอาจ๋ารย์ยกโต้ษหื้อกำเน่อ จิตนิวรณ์ นิวรณ์ห้า กามฉันทะ ความรักความใคร่ กามฉันทะ ความรักความใคร่ พยาบาทเนาะ จิตใจ๋ตี้มีความอาฆาตพยาบาท จองล้างจองผลาญ บ่ฮู้จักแล้ว แล้วบ่แล้ว เรื่องน่าจะแล้วกลับบ่แล้ว เอาไปผูกพันอยู่ จิตพยาบาท ถีนมิทธะ ความง่วงเหงาหาวนอน อุทธัจจะกุกกุจจะ ความลังเลไม่ตกลงได้ แล้วหยังหันไปฮู้ ลืมไปละ ตกลงว่าจิตนิวรณ์ก็คือจิตตี้ซุ่มด้วยอำนาจของกิเลส คุกรุ่นขึ้นมาอย่างรุนแรง กิเลสจะเป๋นกิเลสทางด้านความโลภก็ดี กิเลสความโกรธก็ดี กิเลสความหลงก็ดี กิเลสตั๋วใดตั๋วนึ่งก็ดีตี้มันมาบงก๋านจิตใจ๋ของเฮา หื้อเยียะ หื้อทำ หื้ออู้ เฮาบ่เยียะ เฮาบ่ทำ เฮาบ่อู้ ก็บ่เป๋นไปต๋ามอำนาจของกิเลส ทีนี้เมื่อบ่เยียะอย่างอั้น บ่ทำอย่างอั้น หรือว่าทำได้บ่เต๋มตี้ของมัน มันจะเก็บไปฝัน เก็บไปฝัน เปิ้นเรียกว่า จิตนิวรณ์ คือจิตตี้มีความขุ่นข้องหมองใจ๋ แล้วเก็บไปฝัน ฝันแต่เรื่องตี้บ่ดิบบ่ดี ฝันตกต้นไม้ ฝันรถจน ฝันเอารถไปคว่ำไปนี่ ฝันไฟไหม้ไต้ลาม ฝันน้ำนอง ฝันมาอย่างหมู่นี้ เหล่านี้เปิ้นเรียกว่าจิตนิวรณ์ คือจิตตี้อาจจะมีฮักล้ำไปกา ขี้โลภกา ไปโขดใผบ่ฮู้จักแล้วจักหายกาเนี่ย เก็บไปฝัน บางคนก็ฮัก เกิดความรัก ความรัก ความรักรุ่มร้อนนั่นเนาะ สมัยหนุ่มๆ นะ สมัยหนุ่มๆ สาวๆ นี่ อันนี้จิตมีราคะ เกิดความรุ่มร้อนทางด้านความรักความใคร่ เก็บมาฝัน จะฝันฮ้ายก็ฝันดีก็บ่ฮู้ มันจะอยู่ตี้ตั๋วแปรแถมกำนึ่งในความฝันนั้น รวมความแล้วก็คือข้อตี้สองนี่ ฝันด้วยอำนาจของกิเลส ตี้มันคุกรุ่นอยู่ในจิตใจ๋ ในเวลาตี้เฮาจะหลับจะนอน หรือมันฝังอยู่ในความฮู้สึกอยู่ตลอดเวลา อย่างความฮักความใคร่เนี่ย ทุกคนผ่านมาหมด ความรักความใคร่ ในระหว่างนั้นนี่จะเกิดฝัน เรียกว่าอยู่ด้วยความฝันนะ ฝันฮ้ายพ่อง ฝันดีพ่อง มาเถิงเฒ่าเถิงแก่ ถ้ายังบ่ลดบ่ละบ่ปล่อยบ่วางเตื้อ มันก็ฝัน ขี้โลภพ่อง ขี้โขดพ่อง ขี้หลงงมงายพ่อง มันก็ฝันของมัน โดยอำนาจของกิเลส กิเลส มันเหมือนกับขี้คุ้นนอนอยู่ก้นขวดเนาะ พอไปทิ่มไปเขย่าขวด ขี้คุ้นมันก็ลอยขึ้นมา ใจ๋ของเฮานี่ เมื่อมันมีสติอยู่นี่ มันก็ปอจะฮู้ว่าอันใดดี อันใดชั่ว อันใดควรกึ๊ด อันใดบ่ควรกึ๊ด แต่พอเข้าไปสู่ในความฝัน ในต๋อนตี้มันหลับๆ ตื่นๆ นั่นนี่ สติสัมปชัญญะมันบ่เต๋มร้อย ก็เหมือนกับ ถ้าไปเขย่าขวด ขี้ตะกอนมันก็ลอยขึ้นมา ก็เยียะหื้อหัน บางอย่างก็เป๋นม็อบๆ แมบๆ บางอย่างก็เป๋นเส้น บางอย่างก็เป๋นเม็ด เป๋นหยัง ขุ่นๆ มัวๆ อย่างนั้นน่ะ นี่ ความฝันด้วยอำนาจของจิตนิวรณ์เป๋นอย่างนี้ ข้อตี้สาม เทพสังหรณ์ เทพสังหรณ์ เทพสังหรณ์นี่ เปิ้นว่าเตวดาตี้อยู่กับเนื้อกับตั๋วของเฮาเนี่ย คนเฮานี่เปิ้นว่ามีเตวดาฮักษาเนื้อฮักษาตั๋ว ไปตังหน้าต๋นนึ่ง อยู่ตังหลังต๋นนึ่ง จะแต๊บ่แต๊ ตุ๊ลุงก็บ่เกยหันกำเตื้อนะ ก่ำลังว่าแต๊ก้า ถ้าบ่แต๊คนเฒ่าคนแก่เปิ้นไปว่าจาใดเนาะ เตวบุตรเตวดาต๋น แล้วทีนี้เทพสังหรณ์นี่ก็คือเตวดา บ่ว่าจะเป๋นเตวดาพระภูมิ เตวดาตี้ฮักษาบ้านฮักษาจอง ฮักษาต๋นตั๋วของเฮาก็ดี เตวดาตี้ฮักษาบ้านเมือง เหมืองฝาย ย่านน้ำ เทือนถ้ำคูหาก็ดี เตวดาเหล่านี้จะมาแสดงหื้อหัน ในเวลาตี้เฮาหลับ เฮาหลับ เฮาหลับๆ ตื่นๆ น่ะ ถ้าเป๋นเตวดาตี้มีความหวังดีต่อเฮา ก็จะบอกหื้อเฮาได้ฮู้ หื้อเฮาได้หัน ได้สังหรณ์ใจ๋ ว่าจะมีเหตุก๋ารณ์ร้ายเกิดขึ้นกา จะมีเหตุก๋ารณ์ดีเกิดขึ้นกับเฮากา เตวดาจะมาบอกในนิมิตกำฝันของเฮา อันนี้ก็เปิ้นเรียกว่าเทพสังหรณ์ อย่างเวลาตี้เฮาจะไปตี้ไหน จะออกเดินทาง วันพูกเฮาจะออกเดินทางไปตี้หั้นตี้นี่ เมื่อคืนมาฝันละ ฝันว่า อาจจะฝันว่ามีใผมาจั๊ก มีใผมาขัดขวางเฮา บ่หื้อเฮาไป หรือว่าจะไปเปิ้นบ่เอารถมาฮับละ บีบแตรอยู่ตางนอกบ้านนั้น แต๊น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  จะออกบ้านอยู่ดีๆ ละ มีสุนัขก็ดี แมวก็ดี มากาบ มาตื้นเสื้อตื้นผ้า จั๊กบ่หื้อไป หรือบางอันก็ละอ่อนไห้ จะไปตวยจ๋นได้ เออ อี้ล้ำเหลือกูบ่ไปเฮ้ย เออ พอตั๋วเองบ่ไปปุ๊บ ได้สักชั่วโมง 2 ชั่วโมง มีคนรายงานมาแล้ว รถคันนั้นไปเถิงตี้หั้นเกิดอุบัติเหตุเป๋นอย่างอั้นอย่างอั้น มีคนเจ็บคนป่วยเต้าอั้นคน คนต๋ายเต้าอั้นคนเนี่ย เฮาก็มากึ๊ดใจ๋ เออ ถ้ากูไปก็กูแหมคนแล้วลูนี่ จะเจอ เนี่ย อันเนี้ยเปิ้นเรียกว่าเทพสังหรณ์ เตวดามาบอกล่วงหน้า แสดงอาก๋านหื้อฮู้ แสดงอาก๋านหื้อฮู้ในความฝัน ในความฝัน แล้วบางเตื้อก็บอกข่าวดีหื้อเฮาได้ฮู้ จะมีเงินมีทอง จะได้เงินได้ทอง จะได้ทรัพย์สิ่งของ ของตี้หายไปจะได้คืนกา บ่ได้คืนกา ลางเตื้อเตวดาก็มาบอก มาบอกล่วงหน้า หื้อเฮาได้เตรียมตั๋วเตรียมใจ๋เอาไว้ เออ บางทีก็มาบอก เออ หมอนั่นมันเป๋นหนี้เฮาได้จะเป๋น 5 ปี๋ 10 ปี๋ บ่าเดี่ยวนี้มันมั่งมูลตุ้นเต้าละ มันจะเอาสตางค์มาคืน แล้วก็คืนแต๊ๆ ตวยอะ โอ้ อย่างกับในฝันตะคืนนี้ฮ้อ ถ้าฝันแล้วไปปะใส่อะหยังอย่างตี้ในฝัน อันนี้เปิ้นบอกว่าเทพสังหรณ์ แต่ก็มีตรงกั๋นข้ามเหมือนกั๋นนะ ในต๋ำราตี้เปิ้นเกยได้อ่านมา เปิ้นบอกว่า บางทีก็โดนเตวดา เตวดาตี้ฮักษาเนื้อฮักษาตั๋วเฮาเนี่ย เออ อาฆาต เพราะเฮาบ่ทำบุญทำตานหื้อพ่อง เพราะเฮาไปลบหลู่พ่อง เฮาไปด่าไปว่าหื้อเตวบุตรเตวดาพ่องเนี่ย แล้วทีนี้ถ้าเถิงเวลาจะมีเหตุล่วงหน้ามา จะมีเหตุร้ายล่วงหน้า เตวดากลับไปหื้อเฮาหันสิ่งตี้ดีตี้งามไปเหีย อี้ก็มี จุเฮาไป ตังล่ม ตังจ๋ม ตังสูญเสีย อย่าไปกึ๊ดว่าเตวดานั้นดีหื้อหมดนะ เฮาอย่าลืมว่าเทวบุตรมารเนี่ย แสดงว่าเทวดานี่เป๋นมารได้เหมือนกั๋นนี่ โดยเฉพาะอย่างยิ่งมารตี้มาผจญกับพระพุทธเจ้านี่ มารต๋นนี้นี่บ่ใจ้ว่าอยู่ในโลกมนุษย์ลูก อยู่สวรรค์จั๊นสุดท้ายปู้นน่ะ ปรินิมมิตวสวัสดีปู้นน่ะ ตี้จื้อว่า ท้าวสวัสดีมารเนี่ย มารนี่ มารมาผจญกับพระพุทธเจ้า อยู่บนสวรรค์ปู้นนะ ตี้พระอุปคุตเอาหมาเน่ามัดคอน่ะ พญามารตั๋วนั้น เพราะฉะนั้นเทพสังหรณ์ก็คือ เวลาตี้เฮาฝันแล้ว เฮาจะมักจะไปปะกับสิ่งเหล่านั้น ทั้งดีและไม่ดี ฝันว่าปะก็ปะจริงๆ อันนี้เปิ้นเรียกว่าเทพสังหรณ์ เปิ้นยังเปรียบเทียบเหมือนกับ พระนางสิริมหามายา ทรงนิมิตทรงฝัน ว่าได้ ดอกบัว มีจ๊างเอาดอกบัวมาหื้อเนี่ย เทพสังหรณ์ เทวดามาบอกว่า จะมีคนมีบุญจะมาเกิดในต๊องเน่อเนี่ย บางคนก็ฝันดี ก็ได้สิ่งตี้ดีๆ ไป ถ้าฝันฮ้าย ได้สิ่งตี้ฮ้ายไป อย่างตี้ฝัน อันนี้เปิ้นเรียกว่าเทพสังหรณ์ เข้าใจ๋เนาะ ผ่านได้นะ ข้อตี้สาม ข้อตี้หยังแล้วนี่ หนึ่ง บุพนิมิต สอง จิตนิวรณ์